印尼煙霾攻大馬，萬人眼痛咳嗽。And I think this haze is very dangerous for us as a Malaysian. As you can see, this street is not so many people because there are many haze. 白蒙蒙一片，連雙子塔都就嚟睇唔到。印尼山火造成嘅煙霾困擾鄰國馬來西亞同新加坡超過1星期。喺大馬首都吉隆坡，尋日嘅空氣污染已經去到不良水平，喺街都聞到煙味，市民要戴口罩。不過重災區係南部嘅柔佛州，其中麻坡同禮讓兩地能見度得返幾百米，麻坡嘅空氣污染指數更加係16年以嚟最嚴重㗎。市民話，就算喺室內都 feel 到有煙霾。當局宣布進入煙霾災害緊急狀態，呼籲麻坡同禮讓嘅市民留喺室內。211間小學今日停課，有超過30萬人嘅麻坡同禮讓呢2日去診所睇醫生嘅人多咗好多，估計有成萬人因為煙霾搞到對眼唔舒服同咳嗽。而新加坡嘅情況就有改善，但係官員就警告，如果風向一改，污染可能又會變得嚴重。其實每年1到6至9月，印尼都會有山火，因為棕櫚油生產商為咗有空地種棕櫚樹，會焚燒林木。當局有立法禁止，但係執法唔嚴，搞到當地有過百處山火。